꿈이 가고 겨울이 가면 또다시 봄은 돌아온 것만 한 번 지나간 인생은 다시 돌아오질 않으니 이 이해를 어찌할꼬 이 사람 여산 꽃이 피는 분명 그 봉이 누구나 꿈은 찾아왔던 말은 세상 사실을 얻으라 나도 어제 정춘 딜러니 오늘 백발 안심은 누구나 내 정춘도 날 버리고 속절없이 가버려 승이 왔다 갈 줄 아는 몸은 반교한 뜻을 쓰신다 봄을 왔다가 갈려거든 가봐라 니가 가도 올여름이 되면 조금만 조심하시라 옛꽃 더위 흘러있고 여름이 가고 가을이 돌아오면 산로삼수 요란해도 새돌게는 급히지않는 험다 숨이 엇뚱한 공 가을이 가고 가을이 가고 겨울이 돌아오면 나두가 졸찬 바람에 백설만 벌벌 휘날려 으으으으으으으으으으 백개가 태국녀는 볼베 솔베 솔베 오 칠베건이 누군가 백살에 버시로 나 무덤 세월은 던져없이 흘러가고 이때 추억준도 아참 번 늙어지면 다시 추억줘도 어려워라 아 아 세상 던임대들 이내 한말 들어도 인간이 모두가 백년을 산다고 해도 흔든 날과 잠든 날 걱정든지 다 되려면 단사식도 못삭이세 아참 번 죽어신려는 소망살처네 그 길 오구나 참 을래 만만진 수능수여 신전의 예배주 말도 못하니라 세월아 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 하지 말로라 아까운 청춘 들이 다 늙는다 세월아 하지 말로라 가는 세월으로 들거나 소식해 수나움 끈끈허지다 대략 매달아 놓고 품고 푸시 거는 놈과 품어버려 오는 놈과 여태와 고푸는 놈 차례로 차고 오다가 저세상으로 먼저 보내버리고 나머지 번디우새들 서로 완전히 한 잔 속속 돌먹게 범위원 속옷 뜯어버리고 보라 벌리우새